అందరికీ నమస్తే, నేను మీ సునీత. వెల్కమ్ టు సునీతాస్ ఆల్ రౌండ్ డైరెక్ట్ హోమ్. ఈరోజు వీడియో వచ్చేసి ద స్పెషల్ వీడియో అండి. డబల్ డోర్ సైడ్ బై సైడ్ ఫ్రిడ్జ్ టూర్ చేసేద్దాం. ఇది వచ్చేసి మా పెద్దాడపడ వాళ్ళ బాబు తెచ్చాడు, కొత్తగా వాళ్ళ మమ్మీ గిఫ్ట్ ఇచ్చాడు అనమాట. అండ్ చూసారు కదా ఒకసారి అపియరెన్స్ అంత చూడండి, అంత బ్యూటిఫుల్గా ఉందా. అండ్ కలర్ కాంబినేషన్ కూడా చాలా లైట్గా సూపర్గా ఉంది కదా. మనం ఇప్పుడైతే దీంట్లో ఏమేమి సదిరారో దీని గురించి ఆప్షన్స్ అవన్నీ చూసారు. ముందైతే మనం ఫ్రిడ్జ్ డీటెయిల్స్ చూద్దాం. అండ్ ఇది చూసారు కదా, బయట నుంచి దీని అపీరియన్స్ అంతా ఇలా చాలా స్పేషియస్గా బ్యూటిఫుల్గా ఉంది. దీంట్లో లాట్స్ ఆఫ్ కలర్స్ అనేది అవైలబుల్ ఉన్నాయండి. మేమైతే ఇలా గ్రే కలర్ తీసుకున్నాం. అండ్ కంపెనీ నేమ్ వచ్చేసి kelvinator అండి. ఇది 495 లీటర్ కెపాసిటీ అండి. అండ్ 10 years వారంటీ కూడా ఉంది. ఇది 40 నుండి 50 వేల మధ్యలో ఉంటుందండి. మనం ఒకేసారి మనీ కట్టుకోకుండా ఇన్స్టాల్మెంట్లో కూడా తీసేసుకోవచ్చు. అండ్ ఇందులో లాట్స్ ఆఫ్ కలర్స్ ఉన్నాయి అండ్ ఆప్షన్స్ కూడా చాలా బాగుంటుంది. ఇలా సైడ్ బై సైడ్ డోర్స్ అనేది అవైలబుల్ ఉన్నాయండి. ఇలా ఎంత స్పేషియస్గా ఉంది. ఇటువైపు మొత్తం డీ ఫ్రిడ్జ్ అండి. అండ్ ఇటువైపు వచ్చేసి మొత్తం నార్మల్ ఫ్రిడ్జ్, అంటే ఒక డోరు డీ అండ్ ఒక డోర్ వచ్చేసి నార్మల్ ఫ్రిడ్జ్ లాగా ఇలా స్పేషియస్గా చాలా కన్వీనియంట్గా సూపర్గా ఉందండి. ఈ వీడియో చూసే ముందు ఒక చిన్న రిక్వెస్ట్, ఈ ఫ్రిడ్జ్ తెచ్చి 3 days మాత్రమే అవుతుంది. అందుకే దీంట్లో పెద్దగా ఎక్స్పెక్ట్ చేయకండి. నేను చూపించేది ఓన్లీ మాత్రం ఈ ఫ్రిడ్జ్లో ఎలా ఆర్గనైజ్ చేసుకోవాలి, దీంట్లో ఉన్న ఐటమ్స్ ఏంటి, దీంట్లో ఉన్న ఆప్షన్స్ ఏంటియో చెప్తాను. ఓకేనా, లెట్స్ స్టార్ట్. ఇంకా ఇది వచ్చేసి డబల్ డోర్ అండి. అండ్ డబల్ డోర్ అంటే మనకి పైన ఒకటి కింద ఒకటి వస్తుంది. బట్ ఇది అలా కాదు, సైడ్ బై సైడ్ ఉంటుంది ఈ డోరు. ఒకసారి ఓపెన్ చేసి చూపిస్తాను. నేను ముందు అన్నది గుర్తుంచుకోండి ఒకసారి. ఏంటంటే దీంట్లో పెద్ద పెద్ద ఐస్ క్రీమ్స్, కూల్ డ్రింక్స్ అలా ఇది మాత్రం ఎక్స్పెక్ట్ చేయకండి. ఓకే. అండ్ ఫస్ట్ ఇది వచ్చేసి చూడండి ఒకసారి ఎంత స్పేషియస్గా ఉందో, చాలా బ్యూటిఫుల్గా ఉంది. అండ్ ఇలా డోర్కి ఇలా ఆప్షన్స్ ఇచ్చారు. అండ్ స్టోరేజ్, అండ్ ఇక్కడ కూడా ఇలా స్టోరేజ్ ఇచ్చారు. ఒక్కొక్కటి కూడా చూద్దాం. అండ్ చూసారు కదా, ఇది గీ, బట్ ఇది గీ కాదు, పల్లీలు పోసుకున్నాం. అంటే కొత్తగా తెచ్చామని చెప్పాను కదా. అండ్ ఇది ఐస్ క్రీమ్ అనుకుంటున్నారా, బట్ ఐస్ క్రీమ్ కాదు. అండ్ ఈ డోర్లో వచ్చేసి ఇక్కడ మసాలాలు, మనం చెన్నా మసాలా, గరం మసాలా పౌడర్స్ అన్ని పెట్టేసుకోవచ్చు. అంటే ఎక్కడ ఏం పెట్టాలో ప్లేస్ చెప్తున్నాను, బట్ ఇక్కడ అవి లేవు. అండ్ ఇక్కడ చూసారు ఎంత పెద్దగా ఉన్నాయో. మనం 2 liters స్ప్రైట్ బాటిల్స్ కానీ ఏమైనా డ్రింక్ బాటిల్స్ అన్నీ కూడా చక్కగా ఒక 2 liters కూడా పెట్టుకోవచ్చు. మరి మామూలు ఫ్రిడ్జ్లలో అయితే ఆ స్పెషాలిటీ ఉండదు కదా. ఎంత పెద్దగా ఇచ్చారో చూసారు కదా. ఇలా డోర్స్ మాత్రం ఈ విధంగా ఉంది. అండ్ ఇప్పుడు ఈ లోపల చూసేద్దాం. నెక్స్ట్ చూడండి, మంచి లైటింగ్ కోసం ఇక్కడ లైటింగ్ కూడా సెట్ చేశారు. అండ్ దీంట్లో ఏం స్టోరేజ్ చేసుకున్నారంటే చూడండి, అన్ని పాపడ్స్. అండ్ ఈ పాపడాలు చూసారు కదా. నేనైతే పాపడాలు అసలు పెట్టడం చూడలే, కానీ ఈ ఫ్రిడ్జ్లో చూడండి ఎంత క్రంచీగా ఉన్నాయో చూడండి. ఇంకా ఏంచితే ఆహా, అన్నంలో పెట్టుకొని పప్పుచారులో తింటే వారెవ్వా. ఇగో ఇలాంటివి కూడా పెట్టుకోవచ్చు. వీటిని కూడా ఇట్లా నడిపేయచ్చు. చూసారు కదా. అండ్ పక్కన ఒకసారి ఎవరున్నారో చూపించదు అటు చూసారా, మా పెద్ద వీడియో తీసి ఎవరో తెలుసా, మా చిన్నది. ఎంత పెద్ద బాటిల్స్ కూడా స్టోర్ చేసుకోవచ్చు. 2 kgs కూడా స్టోర్ చేయొచ్చు, అంత పెద్దగా ఉంది స్పేస్. అండ్ ఇక్కడ కూడా అంతే, స్టెప్ బై స్టెప్ ఇలా మంచిగా బాక్సెస్ అన్నీ ఇలా అరేంజ్ చేసేసుకోవచ్చు. చూసారా, ఇట్లనే మొత్తం ఇక్కడి నుంచి కింద వరకు కూడా అలానే ఉంది. ఇవన్నీ స్టోర్ చేసుకోవచ్చు. చట్నీస్ కానీ కారపొళ్ళు అన్నీ కూడా చేసుకోవచ్చు. అండ్ ఇక్కడ వచ్చేసి ఇది స్పెషల్ అనమాట, మనం ఇలా క్యారీ చేయడానికి కూడా ఐస్ క్యూబ్స్ చూసారు కదా. ఇలా ఈ యారో మార్క్ ఉంది కదా, దీన్ని ఇలా అన్నాం అనుకోండి. ఐస్ క్యూబ్స్ చూడండి ఎంత వచ్చాయో. వీటన్నింటి చక్కగా జ్యూస్లో కానీ నైట్ పార్టీలో కానీ వాడుకోవచ్చు. చూసారు కదా, చాలా బాగుంది. ఇది కూడా ఇక్కడే పెట్టుకోవాలని లేదు, మనం చదువుకునే దాన్ని బట్టి ఎక్కడైనా పెట్టేసుకోవచ్చు. ఇది ఎందుకంటే ఇది మొత్తం టోటల్ డోర్ మొత్తం డీ ఫ్రిడ్జ్ కాబట్టి ఎక్కడైనా పెట్టుకోవచ్చు. అండ్ ఇక్కడ చూసారు కదా, నాన్ వెజ్ తినే వాళ్ళకి మంచిగా ఈ ఫిష్ కానీ మీట్ కానీ ఇవన్నీ కూడా ఇందులో స్టోర్ చేసుకుంటే ఎప్పటికీ ఫ్రెష్గా ఉంటాయి. ఈ బాక్స్ మొత్తం అదే, ఎందుకంటే వీళ్ళు నాన్ వెజ్ తినరు కాబట్టి వీళ్ళు ఏం పెట్టుకోలేదు. లేదంటే ఏమన్నా మనం పచ్చళ్ళు, చింతపండు, ఉప్పులు అవన్నీ కూడా పెట్టుకోవచ్చు. టోటల్గా చూసారుగా, ఇది వచ్చేసి డీ ఫ్రిడ్జ్ సైడ్. ఓకే. అండ్ నెక్స్ట్ ఇప్పుడు మామూలు ఫ్రిడ్జ్ చూద్దాం. అండ్ చూసారు కదా, ఇటువైపు కూడా ఎంత స్పేషియస్గా ఉందో. ఒక 3 families కూడా అడ్జస్ట్ చేసుకోవచ్చు ఫ్రిడ్జ్లో. ఇప్పుడు ఎందుకంటే మనం ప్రతి ఒక్కటి ఉప్పు, కారం అన్నీ కూడా ఫ్రిడ్జ్లో పెట్టేసుకుంటున్నాం కాబట్టి ఇక్కడ కూడా చూసారుగా అన్ని స్పేషియస్గా ఉన్నాయి. అండ్ వెజిటేబుల్స్ కూడా ఇక్కడ ఇలా ఇచ్చారు, వెజిటేబుల్స్ పెట్టుకోవడానికి. ప్రస్తుతానికి మేము ఈ ఫ్రిడ్జ్లో ఏం చదవలేదు కాబట్టి ఇలా ఉంది. అండ్ కొత్తగా 3 days వచ్చింది అంతే.
నేను టూర్ చేస్తున్నాను అనమాట. చూసారు కదా, ఇలా మంచిగా అన్నీ ఆర్గనైజ్ చేసుకోవచ్చు. అండ్ ఇటువైపు కూడా ఇలా ఎగ్స్ పెట్టుకోవచ్చు, ఇవన్నీ కూడా పెట్టుకోవచ్చు. డోర్ అంతా చాలా బాగుంది కదా. అండ్ ఇక్కడ సెట్టింగ్స్ కూడా ఉన్నాయండి, మనకు టెంపరేచర్ ఎంత అని అడ్జస్ట్ కూడా చేసుకోవచ్చు. చూసారు కదా, అలా చాలా బాగుంది కదా, నాకైతే సూపర్ నచ్చింది. ఇందులో వెజిటేబుల్స్ కానీ ఫ్రూట్స్ కానీ చాలా ఫ్రెష్గా ఉంటాయండి. అండ్ ఇందులో చూసారు కదా, చింతపండు జ్యూస్ చేసి పెట్టారు, అంటే చింతపండు పులుసు అంటారు కదా, అది చక్కగా చేసి పెట్టేసింది. ఇలా మనం ఏదైనా స్టోర్ చేసుకోవచ్చు, ఏది పెట్టినా కానీ చాలా ఫ్రెష్గా ఉంటుంది. చూసారు కదా, ఇలా ఆర్గనైజ్ చేసాం. అండ్ ఇటువైపు కూడా చక్కగా డోరు, పెరుగు. అండ్ ఇది చూసారా, పెరుగు. కాబట్టి ఇట్లా పెరుగుందా లేదా చూసారా, పెరుగు ప్యాకెట్ ఉంది ఇందులో. జస్ట్ ఫర్ కిడ్డింగ్, అంటే మన ఇష్టమైనట్టే ఆర్గనైజ్ చేసుకోవచ్చు. ఇది కూడా మంచిగా కూల్ డ్రింక్స్, పన్నీరు అవన్నీ కూడా పెట్టేసుకోవచ్చు. చాలా బాగుంది కదా. ఒకసారి అటు వచ్చి చూసారు కదా, వీటి కూడా చక్కగా డ్రింక్స్ కానీ పన్నీరు మసాలాస్ ఇవన్నీ కూడా స్టోర్ చేసుకోవచ్చు. చాలా స్పేషియస్గా ఉందండి. ఒక కిచెన్ మొత్తం ఈ ఫ్రిడ్జ్లో తోసేయచ్చు అంత పెద్దగా ఉంది. వెరీ నైస్ కదా. నేనైతే ఫుల్లీ సాటిస్ఫాక్షన్ అండ్ దీన్ని సజెస్ట్ చేస్తాను కూడా, చాలా బాగుంది. అండ్ చూసారు కదండి ఫ్రిడ్జ్ డీటెయిల్స్ అండ్ ఇంకా మా ఆడపడుచు వల్ల ఫ్రిడ్జ్ టూర్ కూడా చాలా బ్యూటిఫుల్గా చాలా స్పేషియస్గా ఉంది కదా. అండ్ ఇంకా ఎక్కడెక్కడ నీట్గా చదువుకోవాలి కానీ చాలా బాగుంటుంది, ఎందుకంటే ఇది తీసుకొచ్చి 3 days అవుతుంది కదా. నేనైతే ఫుల్ సాటిస్ఫాక్షన్ అండ్ ఫుల్ సజెస్ట్ చేస్తాను కూడా. నాకైతే సూపర్గా నచ్చింది. వీడియో ఎలా అనిపించింది, నచ్చిందా? నచ్చితే లైక్ షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ ఫర్ వాచింగ్. మరొక మంచి వీడియోతో మీ ముందుకు వచ్చేస్తాను. బాయ్.